멀리 야 이거 진짜 에어컨 틀어놓은 사람 사줘야 돼. 아 그래 시원해. 개소리야. 개 추워 죽겠는데 지금. 밖에 지금 낮이고 해 쨍쨍하고 지금 28도야. 지금 그 상황에서 에어컨을 끄자고. 이 말이 된다고 생각해? 야 28도가 딱 적당하지. 에어컨 개해봐야 진짜. 아니 야 지금 이게 안 보이는 거야. 이 젖은 머리를 보고도 지금 저걸 꺼야겠다는 소리가 나와 지금? 어?